안녕하세요. 오토미션 수리 전문점인 제이피오토입니다. 이번 소개해드릴 차량은 현대자동차 아슬란 차량이 입고가 되었고요. 이 차량 연식은 2016년식 차량입니다. 그리고 현재 주행거리는 146,200km 정도 운행한 차량입니다. 참고로 이 아슬란 차량에 장착이 되어 있는 미션 타입은 파워텍 6단 오토미션이 장착이 되어 있고요. 그리고 이 차량에서 발생된 이상 증상은 주행 중 울컥거리는 증상이 가끔씩 발생이 되고, 정착 시 속도를 줄이면은 변속충격이라든지 울컥거리는 증상이 발생이 되어서 입고가 된 차량입니다. 보통 이러한 증상은 미션 내부 챔버 고정 볼트 풀림 현상이라든지 솔레노이드 밸브 이상, 그리고 유압 밸브 바디 이상으로 발생이 될 수도 있고요. 정확한 원인 파악을 하기 위해서 미션을 탈거를 해서 분해를 통해 직접 육안으로 문제가 있는 부속들을 확인을 해 봐야 될 것 같습니다. 바로 미션을 탈거를 해서 어느 부속이 문제가 발생이 되었는지 한번 확인을 해 보도록 하겠습니다.
수리 작업을 마무리하고 방금 시운전 테스트를 하고 작업장으로 복귀한 상태인데요. 전에 발생이 되었던 울컥거림 현상이라든지 변속 충격은 전혀 나타나지가 않습니다. 수리 작업은 이 정도면 정말 깔끔하게 작업이 마무리가 잘 된 것 같고요. 이제 마지막 작업으로 차량을 리프팅해서 오일 누유라든지 볼트 체결 상태를 한 번 더 확인을 하고 차량을 출고하면 될 것 같습니다. 이상 오토미션 수리 전문점인 제이피오토 미션이었습니다. 영상을 봐주셔서 정말 감사합니다.